장계장날 전통시장 옆에 정말 맛있는 순댓국밥집인데요. 양지 가마솥 순댓국밥집입니다. 참나무 장작으로 이게 아침부터 직접 끓여서 사골국물을 우려낸 정말 맛있는 이게 참나무 장작입니다. 참나무 이 통나무를 그냥 원목 그대로 이렇게 아궁이에 넣고 새벽 4시부터 이렇게 쭉 가마솥에 돼지 뼈하고 돼지머리 각종 잡뼈를 넣고 쭉 고아서 국물을 우려냅니다. 장계 장날 전통시장 양지 가마솥 순댓국밥집입니다. 옛날 전통 방식으로 이렇게 집에서 옛날에 아궁이에 직접 장작불로 어머니가 끓여주시던 그 정성과 손맛 그대로 이렇게 가마솥에서 우려낸 정통 순댓국. 한번 드시면은 여러분 정말 행복이 따로 없음을 느끼실 수 있습니다. 팔팔 끓고 있네요.